4월 중순에 찾아온 꽃샘추위에 때 아닌 봄눈이 내리고 있습니다. 내일 이른 새벽까지 서부 내륙엔 눈이 내리겠고 그 밖의 지역으로는 비가 더 이어지겠는데요. 예상되는 눈의 양은 서부 내륙에 최대 5cm 정도고요. 내일 새벽까지 경남에 5에서 10mm의 비가 조금 더 내리겠습니다. 한편 남해안에서는 바람이 강하게 불고 있습니다. 강풍특보가 발효 중인 거제에서는 순간풍속 초속 20에서 25m에 달하는 태풍급 돌풍이 불겠습니다. 내일 오후부터는 다시 맑은 하늘을 되찾겠습니다. 내일 아침 창원이 5도, 고성이 2도로 오늘과 비슷하겠고요. 한낮에는 창원이 17도, 창녕이 18도까지 오르면서 예년보다 1에서 7도가량 낮겠습니다. 서부 지역도 진주가 2도, 합천이 3도로 출발하는 아침이겠는데요. 한낮에는 산청이 15도, 하동 16도 예상됩니다. 바다의 물결은 남해 동부 먼바다에서 최고 5m로 거세게 일겠습니다. 수요일 낮부터는 다시 봄 기온을 되찾겠습니다. 날씨였습니다.